އެކުވެރިންނޭ! ވައްކަންކުރުން ހުއްޓުވޭނީ ﷲ ތަޢާލާ ބާވާލެއްވެވި ޙައްދު ޤާއިމުކޮށްގެންނޭ. އަލްމާއިދާ ސޫރަތުގެ 38 ވަނަ އާޔަތުގެ މާނާގައިވޭ. ވައްކަންކުރާ ފިރިހެނާޔާ ވައްކަންކުރާ އަންހެނާ ދަންނާށޭ. ފަހެ ތިޔަބައިމީހުން އެ ދެމީހުންގެ އަތްތައް ބުރިކުރާށޭ. އެއީ އެ ދެމީހުން ކުޅަ ކަންތަކުގެ ޖަޒާޔަކަށް ﷲ ގެ ޙަޟްރަތުން ކަނޑައަޅުއްވާފައިވާ ޢިބުރަތްތެރި ޢުޤޫބާތެއްގެ ގޮތުންނޭ. ﷲ އީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. ވައްކަންކުރާ މީހުންނަށް ﷲ ތަޢާލާ ބާވާލެއްވެވި ޙައްދަކީ މިއީއޭ. މި ޙައްދު މިގޮތަށް ޤާއިމު ނުކޮށް، ވައްކަން ކުރުމެއް ނުހުއްޓުވޭނެ. އަމިއްލައަށް ޤާނޫނުތައް ހަދާ ވައްކަންކުރާ މީހުން އެކި މުއްދަތުތަކަށް ޖަލުގަ ބަންދުކުރުމުން ގެއްލިގެން ދަނީ އެމީހާގެ ޙައްޤުތަކެއް. އެކަން ވަނީ ދައުލަތުގެ ބަޖެޓަށް ޚަރަދު ބޮޑު ކަމަކަށޭ. އަދި ޖަލަށްލުމަކުން މީހާ އިޞްލާޙެއްވެސް ނުވޭ. ޖަލަށްލެވޭ މީހުންނާ ވައްކަންކުރާ މީހުންގެ ރެކޯޑުތަކަށް ބެލުމުން އެކަން ވަރަށް ރަނގަޅަށް އެނގިގެންދޭ. އެކުވެރިންނޭ! ވައްކަންކުރުން މިދަނީ އިތުރުވަމުންނޭ. މީހުންނަށް ބިރު ދައްކާގެން އޭޓީއެމުން ފައިސާ ނެގުންވެސް އެއީވެސް ވައްކަމެއް. ތަންތަނުގަ ހުންނަ ބޮޑެތި ތިޖޫރީތައް ވަގަށް ނަގަނީއޭ. ތިޖޫރީތައް ހޯދޭއިރު ފައިސާކޮޅު ފެންނަނީ މަދު ފަހަރަކުއޭ. ފައިސާ އުފުލާ ވެހިކަލްތައް ހުއްޓުވާ، ވެހިކަލްތަކަށް ގެއްލުން ދީގެން ވައްކަން ކުރުމުގެ މައްސަލަތައް މިދަނީ ކުރިމަތިވަމުންނޭ. އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމަށް ބުނި ނަމަވެސް، މުސްލިމުންގެ ސިފަތަކެއް ނެތޭ. ޢަމަލު ކުރަނީ އިސްލާމް ދީނުގަ އޮތް ގޮތަކަށް ނޫނޭ. ޙުކުމް ކުރަނީ އިސްލާމް ދީނުގަ އޮތް ގޮތަކަށް ނޫނޭ. ވީމާ، ސައްތައިން ސައްތަ މުސްލިމު ޤައުމުގަ މީސްތަކުން އުޅެމުން މިދަނީ، ޙުކުމް ކުރަމުން ދަނީ، އެހެން ބަޔަކު ނަމޫނާޔަކަށް ބަލާގަންނަން ކަމުދާ ގޮތަކަށް ނޫނޭ. މި ޙާލަތުން މުޖުތަމަޢު ސަލާމަތްކުރަން ބޭނުންނަމަ، ވައްކަން ކުރުން ހުއްޓުވަން ބޭނުންނަމަ، ކުރަންޖެހޭ ކަމަކީ، ﷲ ތަޢާލާ ބާވާލެއްވެވި ޙައްދު އެގޮތަށް ޤާއިމުކުރުމޭ.